পেকুয়ার টৈটং ইউনিয়নর নাসিরুদ্দিনর বিরুদ্ধে ধর্ষণ চেষ্টার অভিযোগ তুইল্যে নুরুন্নাহার নামর এক বিধবা নারী। আঁর জামাই মারা যঅনর ফর অইতে নাসিরে দবা হিনি নাসারে আঁরে ইদানিনর ভুতর আঁরে বেশি বিরক্ত গরের। আঁই যহন ইয়ানল্লা বুলিয়রে ইয়া গরির ইতারে, ইতে আঁরে হুমকি দিয়রে হদে তুই হদে আঁরে মোবাইলটা বন্ধ গরি দিয়স, মোবাইল বন্ধ গরি দিয়স। যহন বন্ধ দিয়ে ইতে আঁর ঘরত ঢুইক্যে, ঘরত যহন ঢুইক্যে, ইতে যহন ঘরত ঢুকিয়রে আঁরে কিয়া গরের, আঁই ফারা প্রতিবেশীরে হইয়ি, ফারা প্রতিবেশী এডে হাছে ফিছে ঘর নাই। তারফরে শেষ ফইয্যন্ত ইতে আঁর ঘরত ঢুকিয়রে আঁরে মানে ধর্ষণ গরিবার লাই পদক্ষেপ যহন লইয়্যে, আঁই হষ্ট গরিয়রে কলে কৌশলে ঘরত্তু বাইর অইয়্যি। নাসিররে আইনর আওতাত আনার জোর দাবি জানাইয়েনে সংবাদ সম্মেলন গইজ্যে টৈটং বটতলির স্থানীয়। মালয়েশিয়াত আই যঅনর ফর আবার আইয়ের আবার দেশর মাঝে গিয়া শুরু গইজ্যে। দবানি নাইজ্যে, মানে গিয়া লইয়েরে মাত্তর লই লামাইয়েরে অনেকনা দাম, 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 দাম বাড়ি মারা শুরু গইজ্যে। মানুষর যে আতঙ্ক, রাইত্যে অস্ত্র শস্ত্র লইয়েরে গুলি গালা গলিয়েরে যে আতঙ্ক শুরু গইজ্যে। এর আগে নুরুন্নাহারর ননদ শওকত আরা বেগম বাদী অইয়েনে পেকুয়া থানাত মামলা রুজু গরে। এই বিষয়ে নাসিররে আটক গইত্যে অভিযান অব্যাহত আছে বুলি জানাইয়ে পেকুয়া থানার ভারপ্রাপ্ত কর্মকর্তা ওসি কামরুল আজম। মামলাটা তার বিরুদ্ধে চারজন অ্যারেস্টের পর্যায়ে আছে, তাকে অ্যারেস্ট করে তিনবার পাঠাইছি পুলিশ আমরা, কিন্তু পাচ্ছি না, তাকে পাচ্ছি না। যদি পারেন, আপনার কোনো তথ্য থাকলে আমাকে তথ্য দিয়ে যে কোথায় আছে, আমি ধরবো। এখন তার একটাই ওই তাকে অ্যারেস্ট করা। Desk news, C plus TV.